summarize all that we've been learning for the last few weeks. แต่วันนี้นะครับเราจะสรุปนะครับบทเรียน4อาทิตย์ที่ผ่านมานะครับ So we could get and keep the big picture. เพื่อที่ได้คุณจะได้เห็นแบบภาพรวมนะครับว่าสิ่งที่เราได้มีกับที่เรียนรู้ร่วมกัน And so I'm going to go over each one of the lessons that we've had. วันนี้ผมจะพูดถึงสรุปนะครับบทเรียนที่ผ่านมาในแต่ละท็อปิกเลย And so some of you were here every week. ก็หลายคนมานั่งอยู่ที่นี่มาทุกอาทิตย์เลย Some of you maybe missed a week. บางคนอาจจะพลาดไปอาทิตย์ใดอาทิตย์หนึ่ง But hopefully as we go through this lesson today you'll be able to see how you weave in and out and how God has made this great plan. แต่วันนี้นะครับเราก็จะมีการที่เรียนรู้นะครับกับบทเรียนที่ผมสรุปมาทั้งหมดนะครับกับแผนงานพระเจ้านะครับที่มีให้กับพวกเราทุกคน And after each summary that I give แล้วก็หลังท้ายของแต่ละท็อปิกแต่ละประเด็น I want you to write down what do you think is the main point for each one of these summaries ผมอยากให้คุณเขียนลงไปนะครับแล้วผมก็จะสรุปให้ว่าในแต่ละบทเรียนนะครับผมจะสรุปให้ว่าsummary point นะครับก็คือแต่ละบทเรียนนั้นมันคืออะไร And then I'll give you the main point at the end of each lesson ท้ายแต่ละบทเรียนท้ายแต่ละท็อปิกนะครับผมก็จะให้ข้อสรุปของบทเรียนนั้น You know we'll never really know for sure why God created us บางทีเราอาจจะไม่ได้เข้าใจทั้งหมดว่าทำไมพระเจ้าถึงแบบทรงสร้างเราขึ้นมา This is going to be one of those questions that when you finally see God in heaven you could ask yourselfก็อาจจะเป็นคำถามนะครับเมื่อพวกเราทุกคนไปสวรรค์นะครับเราก็จะถามพระองค์นั้นโดยส่วนตัว If you're like me ถ้าคุณเป็นเหมือนกับผม Maybe you have a few questions waiting to ask God ก็คุณอาจจะมี 2-3 คำถามที่จะถามพระองค์ And so today we're going to have a little class participation วันนี้นะครับเราจะมีส่วนร่วมนะครับในคลาสนี้ร่วมกัน What is one of the questions that you might ask God when you get to heavenผู้คุณแต่ละคนนั้นมีคำถามอะไรโดยส่วนตัวไหมครับถ้าคุณไปสวรรค์ที่จะถามพระองค์ Go ahead, raise your yes in the back. Win. Win ครับมีอะไรคำถามของคุณคืออะไรจะถามพระเจ้า Why you're here? Oh, okay. I can answer that one, bro. คุณไม่ต้องไปถึงพระเจ้าครับเดี๋ยวผมตอบให้ Other questions. ครับมีใครอีกไหมครับ Yes, way in the back.Why does he love you so much? ทำไมพระองค์ถึงรักผมมากขนาดนี้ Great. Okay, hon. Why are there so many problems? ทำไมแบบโลกนี้ถึงมีปัญหามากมายเสียเหลือเกิน One more. อีกข้อนึง Prasan and then Nong. Prasan ก่อนไงไม่เป็นไรครับ Prasan แล้วก็น้องครับOkay. We're working on Prasan's pride. Okay. Nong. Nong, ครับ Why he loves us that much? ทำไมพระองค์ถึงรักแบบฉันแบบมากขนาดนั้น You know, it's true. It's really hard to know why God created each one of us. ใช่ครับมันอาจจะเป็นแบบเรื่องที่ยากนะครับว่ากับคำถามที่ว่าทำไมพระองค์ถึงทรงสร้างเราขึ้นมา But maybe if you look at your own desire as a parent.Maybe if you look at your own desire why you had children ในฐานะที่คุณเป็นพ่อแม่นะครับคุณก็จะถามตัวเองว่าอะไรเป็นแรงปรารถนาของคุณนะในการที่คุณมีลูก Or why you adopted a child หรือว่าทำไมคุณถึงรับเด็กคนนึงมาเป็นลูกบุญธรรมของคุณ You might get an understanding of God himself คุณก็จะเข้าใจพระเจ้านะครับโดยส่วนตัว Maybe God wanted he had the desire to raise something in his imageเพราะว่าพระองค์บางทีพระองค์นั้นแบบอยากจะสร้างใครสักคนขึ้นมานะครับที่จะเป็นเหมือนกับพระองค์ In his likeness that he could love เหมือนพระองค์นั้นครับที่พระองค์นั้นสามารถจะมอบความรักให้ You know one scripture that shows God's love for us here Oh okay here we go This is not the right one มีฉบับแปลด้วยไหมครับHold on, we have the translation. Let's go ahead and read this here. It says, See what great love the Father has lavished on us, that we should be called children of God. And that is what we are. The reason the world did not know us is that it did not know Him. So we have a translation. Can you read that translation, bro, or no?
But not exactly. Okay, not exactly. Okay. Hogan. So let me go ahead and explain that anyway. Okay. I love what the scriptures here. How John describes God's love for us. ก็ผมชอบนะครับข้อพิข้อนี้กับที่คาราทูตยอนนะครับพูดถึงความรักของเจ้าที่มีให้กับเรา It says how great the love of God that He has lavished on us. แล้วก็ดูเห็นว่าความรักของพระเจ้านั้นยิ่งใหญ่มากขนาดไหนที่พระองค์นั้นทรงมอบให้กับเรา The word lavished is like overdue. ก็คือความคำว่า lavish นั้นคือแบบมากจนเหลือล้น Like running over. Yeah.ลองดูลองคิดดูพระบิดาได้ประทานความรักแก่เราเพียงไรนะครับมากขนาดไหน It's like running over right แบบมากจนแบบเหลือล้น You know in the United States we have this place called Cold Stone ที่ประเทศสหรัฐอเมริกามีสถานที่หนึ่งชื่อว่า Cold Stone And it's this ice cream that they make for you ก็ที่นั่นนะครับก็เขามีไอศกรีมให้คุณนะครับ And I love when they get like theLike this, the chocolate syrup and the caramel syrup. And then when they pour it over, I'm like, keep going, keep going, keep going. Until it's all overflowing. That's God's love for us.เปรียบเปรยเหมือนกับความรักที่เปี่ยมล้นออกมาที่มอบให้กับเรา It's overflowing ก็คือว่าเปี่ยมล้นนะครับท่วมท้นออกมา But you know God is also what we say a jealous God ในขณะเดียวกันก็มีพระคัมภีร์บอกว่าพระเจ้าเป็นพระเจ้าที่อิจฉา God is a possessive God พระเจ้าเป็นพระเจ้าที่แบบหวงแหน And if you've ever been in love you could understand what that possession's like ถ้าคุณแบบเคยมีความรักคุณเข้าใจว่าสิ่งที่ผมพูดนี้มันหมายถึงอะไรYou know, brothers and sisters, if your spouse looked at another person in a flirtatious way, how would you respond? ก็ลองถ้าสมมติว่าคู่ของคุณนั้นมองแบบคนอื่นนะครับแบบสายตาเหมือนจะไปจีบเขาคุณจะรู้สึกยังไง You'd probably get slapped on the back of your head. คุณอาจจะเตือนสติเขาโดยที่แบบตบเข้าไปที่กะโหลกเขา You know, God is a jealous God. พระเจ้าเป็นพระเจ้าที่หวงแหนและอิจฉาYou know, it's been great being able to be with the church these past 2 months. ก็เป็นสิ่งที่ยอดเยี่ยมมากนะครับได้มีโอกาสที่ใช้เวลากับโบสถ์นะครับกับ2 เดือนที่ผ่านมานี้ My wife and I were getting with as many people as we could get with. ช่วงเวลาที่ผ่านมาผมกับภรรยาได้มีโอกาสที่ใช้เวลากับพี่น้องนะครับมากนะครับเท่าที่ทำได้ And we're sitting down and talking about each other's lives. เรามีโอกาสที่นั่งลงคุยกับชีวิตของแต่ละคน And it's been amazing to see the love and the faith of the disciples here.แล้วก็ได้เห็นความรักและความเชื่องของสาวกแต่ละคน But to be honest ก็ซื่อตรงนะครับ There are some who've already strayed away from God แต่ขณะเดียวกันก็มีบางคนนะครับผมรู้สึกเป็นห่วงเพราะว่าความรักของเขานั้นเหินห่างไปจากพระเจ้า There are some that have forgotten their first love บางคนนั้นหลงลืมความรักดั้งเดิมที่มีให้กับพระเจ้าไป There are some that have begun to love the worldmore than god แม้กระทั่งมีบางคนนั้นครับเขาตกหลุมรักโลกนี้มากกว่าที่รักพระเจ้า and so when we talk about being devoted to one another เมื่อเราพูดถึงการที่เรานั้นอุทิศตัวให้กับพระเจ้าซึ่งกันและกัน it's hard to be devoted to one another when we're not devoted to god first มันยากในการที่เราจะอุทิศตัวให้ซึ่งกันและกันถ้าเรายังไม่อุทิศตัวให้กับพระเจ้าก่อน and because god is a jealous god พระเจ้าถ้าพระเจ้าเป็นพระเจ้าที่หวงแหนและอิจฉา he will searchEvery one of our hearts today. พระองค์นั้นจะมองดูจิตใจของทุกคน to see if there's anything that we love more than God. ที่จะมองหาว่ามีอะไรที่เรารักสิ่งเหล่านั้นมากไปกว่าพระองค์หรือเปล่า And so during this lesson, ในระหว่างที่เราฟังบทเรียนนี้ I want you to look deep. ผมอยากให้เรานั้นมองลึกลงไป and ask yourself, ถามแล้วถามตัวเอง Is God still my first love? พระเจ้ายังเป็นความรักดั้งเดิมของผมหรือเปล่าSo the title of my lesson here today. วันนี้ชื่อหัวเรื่องบทเทศของผม Let me read this scripture here first. It says, "No one can serve two masters. Either he will hate the one and love the other, or he'll be devoted to the one and despise the other. You cannot serve both God and man." ไม่มีใครเป็นข้าสองเจ้าบ่าวสองนายได้เพราะว่าเขาจะชังนายข้างหนึ่งและรักนายอีกข้างหนึ่งหรือเขาจะนับถือนายอีกฝ่ายหนึ่งและดูหมิ่นนายอีกท่านหนึ่ง
ท่านทั้งหลายจะรับใช้พระเจ้าและเงินทองพร้อมกันไม่ได้ God is not saying that I cannot love others ก็พระเจ้าไม่ได้บอกว่าฉันไม่สามารถรักคนอื่น But I cannot love others more than God แต่สำคัญที่สุดว่าฉันไม่สามารถจะรักสิ่งอื่นมากกว่าพระเจ้าได้ The title of my lesson today is God's great plan to love แผนงานอันยิ่งใหญ่ของพระเจ้าก็เพื่อรักWe'll see how much we can get through today. ลองดูนะครับว่าวันนี้เนี่ยเราจะได้เรียนรู้ไปได้มากน้อยขนาดไหน Maybe we'll only get through half of the lesson today. บางทีเราอาจจะเทศแค่ครึ่งเดียว But we'll do our best. Amen. ก็เราจะผมก็จะทำที่ดีสุดนะครับ Amen. God has had a great plan to love us. พระเจ้ามีแผนงานที่ยิ่งใหญ่ที่จะรักเรา It's important for us to see how we fit into this great plan. ก็มันสำคัญมากที่จะดูว่าเราจะเหมาะสมกับแผนงานนี้ได้อย่างไรAnd so the first lesson that we gave when we got here was entitled God's Glorious Gospel. บทเทศแรกนะครับที่ผมเทศนะครับ It says Paul, a servant of Christ Jesus, called to be an apostle, set apart for the gospel of God, which he promised beforehand through his prophets in the Holy Scriptures concerning his son.ข่าวประเสริฐแห่งพระสิริของพระเจ้านะครับบทเทศแรกที่ผมเทศแล้วก็นี่คือข้อพิมพ์นะครับโรมบทที่1ข้อ1ถึง17โลเปาโลผู้รับใช้ของพระเยซูคริสต์ผู้ซึ่งพระองค์ทรงเรียกให้เป็นอัครทูตและได้ทรงตั้งไว้ให้ประกาศข่าวประเสริฐของพระเจ้าคือข่าวประเสริฐที่พระองค์ได้ทรงสัญญาไว้ล่วงหน้าโดยทางผู้เผยพระชนะของพระองค์ในพระคัมภีร์ศักดิ์สิทธิ์ข่าวประเสริฐนั้นเกี่ยวกับพระบุตรของพระองค์ Paul was set apart for the gospel เปาโลนั้นถูกแยกออกมาเพื่อข่าวประเสริฐ There are over 300 Old Testament prophecies that talkabout the coming of the Christ ในพระคัมภีร์เก่านะครับมีการทำนายมากกว่า300ครั้งนะครับเพราะการเสด็จมาของพระคริสต์ And so for hundreds of years they were waiting for these prophecies to come true คนยิวนะเขารอเป็นเวลาหลายร้อยปีนะครับว่าพระผู้ช่วยรอดนี้เมื่อไหร่จะเสด็จมา But actually this plan that God had even went beyond or it went before even Abraham it went all the way even past the creation จริงๆแล้วแผนงานนั้นที่พระเจ้าเตรียมนี้มาแม้กระทั่งก่อนที่จะมีสัญญามีพระสัญญาให้กับอับราฮัมซะอีก The Adamic Covenant หรือแม้กระทั่งมาก่อนนะครับพระสัญญาที่ให้กับอาดัมซะอีก With the creation and the fall of man Adam and Eve ก็คือเมื่อการที่อาดัมกับอีฟนะครับเป็นมนุษย์คู่แรกนั้นล้มลง God already knew that there was a need for our savior พระองค์พระเจ้ารู้ดีว่าจำเป็นมากขนาดไหนที่มนุษยชาติทุกคนนั้นต้องการพระผู้ช่วยให้รอด But to be part of a plan we need to know that there is a plan กับการที่เราจะเป็นส่วนหนึ่งของแผนนี้เราต้องรู้ซะก่อนว่าแผนการนี้คืออะไร I want everyone to look at your feet at this time ตอนนี้สิ่งที่ผมอยากให้พวกเราทุกคนทำนะครับมองดูที่เท้าของคุณ Do you have beautiful feet คุณมีเท้าที่สวยและเท้าที่หล่อหรือเปล่าWho has ugly feet? ใครมีเท้าที่ไม่ค่อยสวยงามเท่าไหร่ครับ One of my best friends in the United States, I used to call his feet look like vampire feet. ผมมีเพื่อนสนิทคนหนึ่งนะครับแล้วผมเคยแบบเรียกเขานะครับเคยบอกเขาว่าเขามีเท้าเหมือนกับ vampire เลยนะครับ Because his nails, his toenails would grow too long. เพราะว่าเล็บเท้าเขาค่อนข้างจะยาวนะครับAnd I felt like he could grab a branch with his toenails and hold himself up. ผมยังคิดเลยเขาสามารถที่จะเกาะกำแพงเหมือนวันพายได้นะครับโดยที่ไม่หล่นลงมา Maybe that's too much information. บางทีนี่อาจจะให้ข้อมูลมากจนเกินไปหรือว่า But you know the Bible actually says it says how beautiful are the feet of those who bring good news. พระคัมภีร์ตอนนึงในหนังสือสุภาษิตบอกว่าแบบคนที่นำข่าวประเสริฐมานั้นแบบเท้าเขาต้องเป็นเท้าที่สวยงาม What is the Greek word?For gospel, ภาษากรีกของคำว่าข่าวประเสริฐคืออะไรครับ Raise your hand. มีใครรู้ครับยกมือ Okay, way in the back. Euangelion, that's right. 100 points. Euangelion นะครับได้บ้านไปหนึ่งหลังเอาไหมใช่ Euangelion นะครับ Euangelion นะครับข่าวประเสริฐในภาษา Again, we talk about how this word wasn't a new word back in those days. Sorry. This word was not a new word.Back in the New Testament days. ในยุคของพระคัมภีร์ใหม่คำนี้ไม่ใช่เป็นคำที่ใหม่เลยนะครับ The Greeks used this word centuries before Jesus even arrived. แต่ว่าคำนี้นะครับใช้หลายครั้งมากเลยนะครับเป็นภาษากรีกแม้กระทั่งก่อนที่พระเยซูคริสต์จะเสด็จมาสิ When a new king or new emperor would come into power,
They would state the you want Gileon. เมื่อกษัตริย์หรือมหาราชองค์ใหม่นะครับขึ้นมาปกครองนะครับเขาก็จะประกาศนะครับว่ามีมหาราชองค์ใหม่เนี่ยหรือว่าจักรพรรดิองค์ใหม่ขึ้นมาก็ใช้คำนี้ครับ you Gileon. That now the world is going to be a better place because of that ruler. ตอนนี้นะครับแผ่นดินของเรานั้นจะหรือประชาชนนั้นจะมีอยู่ดีกินดีมีความสุขมากขึ้นเพราะว่ากษัตริย์องค์ใหม่เสด็จมาแล้ว And so when the gospel writers wrote the you on Gileon แล้วเมื่อแบบพระกิตติคุณของพระเจ้านะครับพูดถึงว่า new you on Gileon เหมือนว่ามีข่าวประเสริฐใหม่เกิดขึ้น These statements could even be considered subversive or threat ข่าวประเสริฐของพระเจ้านี้เมื่อประกาศออกมานะครับกลับกลายเป็นข่าวประเสริฐนะครับที่สร้างความหวาดกังวลนะครับให้กับกษัตริย์หรือมหาราชองค์นั้น But Paul understood what he was saying แต่เมื่อเปาโลนะครับเขียนจดหมายฝากนะครับเขียนข่าวประเสริฐนี้เปาโลเข้าใจอย่างลึกซึ้งว่ามันคืออะไร He says here in Romans for I'm not ashamed of the gospel because it is the power of God that brings salvation to everyone who believesFirst to the Jew, then to the Gentile. เพราะว่าข้าพเจ้าไม่มีความละอายในเรื่องข่าวประเสริฐเพราะว่าข่าวประเสริฐนั้นเป็นฤทธิ์เดชของพระเจ้าเพื่อทุกคนที่เชื่อได้รับความรอดพวกยิวก่อนแล้วพวกต่างชาติด้วย And so the summary point is the gospel is the power of God that brings salvation. สรุปประเด็นของข้อนี้ก็คือว่าข่าวประเสริฐคือพลังของพระเจ้าที่นำความรอดมาให้ My question today for us here. คำถามที่ผมอยากจะถามในประเด็นนี้ให้กับทุกคนIs the gospel of Christ still what empowers you today? ข่าวประเสริฐของพระคริสต์นั้นยังทรงคุณค่ายังให้พลังกับพวกคุณทุกคนหรือเปล่า Is the good news of Christ still the good news of Christ? ข่าวประเสริฐของพระเยซูคริสต์ยังเป็นข่าวประเสริฐสำหรับพวกคุณทุกคนหรือเปล่า Because sometimes the good news of Christ could really not be good news anymore. บางทีนะครับสำหรับใครบางคนข่าวประเสริฐของพระคริสต์อาจจะไม่ได้เป็นข่าวประเสริฐอีกต่อไปEspecially when sin comes into our lives. โดยเฉพาะถ้าเรานั้นแบบให้บาปเข้ามาในชีวิตของเรา Sometimes when sin comes into our life, we hide the sin. บางทีเราทำบาปแล้วก็เราหลบซ่อนบาปนั้น And we forget that the good news is the power of God. The power of the gospel saves us. แล้วเราหลงลืมไปว่าข่าวประเสริฐของพระเยซูคริสต์นั้นคือพลังอำนาจในการที่ช่วยเรา The gospel is designed to refresh us. ข่าวประเสริฐนะครับมีจุดประสงค์นะครับเพื่อช่วยเรานั้นที่สดชื่น to strengthen us เพื่อเสริมสร้างเราขึ้น It's not just for salvation ไม่ใช่เพียงแต่มอบความรอดให้เราเท่านั้น But here's the key it's salvation with God in heaven แต่มันหมายถึงความรอดของเราของพระเจ้าบนสวรรค์ The gospel isn't just about going to heaven ข่าวประเสริฐไม่เพียงแต่ว่าเป็นสิ่งที่พาคุณไปสวรรค์เท่านั้น The gospel is about a relationshipWith God in heaven. แต่ข่าวประเสริฐนั้นมันหมายถึงความสัมพันธ์ของเรากับพระเจ้าบนสวรรค์ด้วย What good is it to go to Disneyland? มันดีขนาดไหนถ้าเราไปเที่ยวดิสนีย์แลนด์ Can you imagine going to Disneyland and you get there? จินตนาการคุณไปที่นั่น And you're the only one there. แล้วคุณไปที่นั่นเพียงแค่คนเดียว How fun would that be to go to Disneyland by yourself? คุณกองคิดดูไปดิสนีย์แลนด์แล้วคุณไปอยู่ที่นั่นคนเดียวมันจะสนุกได้อย่างไร It's the same rides. เหมือนกันIt's the same food. ก็คืออาหารอย่างเดียวกันขับรถไปทางเดียวกัน It's the same souvenirs. ก็คือแบบของตกแต่งของชำร่วยก็เหมือนกัน But there's something about going somewhere with someone. แต่มันจะแตกต่างถ้าเราไปที่ใดที่หนึ่งกับใครบางคน The good news is that there's salvation in heaven with God. มันหมายถึงข่าวประเสริฐนะครับความรอดของเรากับพระเจ้าบนสวรรค์ The second summary.สรุปข้อที่2นะครับได้ We talked about true value. เราพูดถึงคุณค่าที่แท้จริง Do you see yourself as valuable? คุณมองตัวคุณเองนั้นเป็นคนที่มีคุณค่าหรือเปล่า When you look in the mirror, เมื่อคุณมองดูที่กระจก Do you say I am worth $1,000,000? ฉันมีค่า100ล้านบาท100 million 100 million yeah 1ฉันมีค่า100ล้านบาท Yes because why we are valuable in God's eyes ใช่สิเพราะว่านั่นคือเรามีคุณเป็นคนที่มีคุณค่าในสายพระเนตรของพระเจ้า Do you remember the story that I shared
about two salesmen, two shoe salesmen. จำได้ไหมที่ผมเล่าเรื่องของแบบเซลล์ที่ขายรองเท้าสองคนนะครับ They went to a poor nation. เขาแบบเดินทางไปประเทศที่ยากจน They saw no one wearing shoes. เขาเห็นนะครับว่าประชาชนที่นั่นไม่มีใครสวมใส่รองเท้าเลย One went back home and said, "Honey, it's not going to work. No one's wearing shoes." คนนึงกลับบ้านไปแล้วก็บอกกับเมียเขาว่าโอ้ไม่มีใครซื้อหรอกรองเท้าไม่มีใครสวมไม่มีใครใส่รองเท้าเลย The other one said, "Called his wife." อีกคนนั้นครับรีบโทรกลับไปหาที่บ้าน And said, "Honey, this is amazing." นี่มันน่าทึ่งมากเลย No one's wearing shoes. I could sell to everyone. ไม่มีใครใส่รองเท้าแล้วนี่เป็นโอกาสดีๆที่ผมจะขายรองเท้าทั้งประเทศเลย How we perceive ourselves. การที่เรานั้นแบบรับรู้เกี่ยวกับเมื่อเรามองดูตัวเราเอง makes a big difference มันจะสร้างความแตกต่างมหันต์เลย You know recently we've seen the change of leadership in England เมื่อเร็วๆนี้นะครับคุณคงเห็นนะครับมีการเปลี่ยนนะครับการนำนะครับในประเทศอังกฤษ royalty สำหรับราชวงศ์ Can you imagine being part of the royal familyคุณลองจินตนาการครับคุณเป็นส่วนหนึ่งนะครับของแบบครอบครัวของพระมหากษัตริย์ If you are part of the royal family ถ้าคุณเป็นส่วนหนึ่งเป็นส่วนหนึ่งของสมาชิกคนหนึ่งในครอบครัวของพระมหากษัตริย์ And you flew into Bangkok แล้วก็คุณแบบเดินทางบินมาที่กรุงเทพ There would be like you know all the police and the sirens and you know all these they're going to block off the roads ก็มีรถนะครับรถตำรวจนะครับไม่ใช่รถดับเพลิงนะครับโหแบบคงจะแบบต้อนรับวิ่งคุณมาต้อนรับแบบมาเยอะแยะเลย And so think for a minute ลองหยุดคิดนิดนึงนะครับ Imagine for a second ลองจินตนาการสัก1วินาที That you were part of the royal family คุณเป็นส่วนหนึ่งนะครับของแบบสมาชิกของราชวงศ์ And now you're coming up the elevator แล้วก็คุณขึ้นลิฟต์มา And you walk through those doors แล้วก็คุณเดินเข้ามาHow would you feel coming into this room here? คุณจินตนาคุณรู้สึกไงครับเมื่อเดินเข้ามาในห้องนี้ Would you feel like wow I'm special? Wow ผมแบบฉันเป็นคนที่พิเศษ People run up to you and they want to get your autograph. แล้วก็ทุกคนวิ่งมาหาคุณนะครับเพื่อจะขอลายเซ็นคุณ Why because you are royalty. เพราะอะไรครับเพราะคุณเป็นแบบสมาชิกของราชวงศ์ When you know who you are. คุณรู้จริงๆไหมว่าคุณคือใคร You act different.คุณเป็นอย่างนั้นจริงๆ You think different คุณจะคิดแตกต่างเลย When the world tempts you with these you know these worthless things of the world เมื่อแบบทางโลกนั้นทดลองคุณในสิ่งที่มันแบบดูไม่มีคุณค่า You're not as easily tempted คุณก็จะแบบไม่ถูกทดลองกับสิ่งนี้ง่ายๆ Because you say no I'm worth more than that เพราะคุณก็จะบอกตัวเองว่าไม่หรอกเพราะว่าฉันมีค่ามากกว่าWhen God looks at us, เมื่อพระเจ้ามองดูเรา He values each one of us here today. พระองค์นั้นแบบเห็นทุกคนนั้นเป็นคนที่มีคุณค่า One of the things we learned is that the Maker determines the value. สิ่งที่เราได้เรียนรู้ว่าคนสร้างเรานั้นเป็นคนที่กำหนดคุณค่าของเรา But it isn't worth what it is until somebody is willing to pay for that. มันจะมีคุณค่ามากขนาดไหนก็ต่อเมื่อคนๆนั้นเขายอมที่จะจ่ายราคานั้นหรือเปล่า What was unique about God is he determined our price. เพราะว่าพระเจ้านั้นเป็นคนที่กำหนดราคาของเรา And he was willing to pay that price. และพระองค์นั้นยินยอมในการที่จ่ายราคานั้น Do you remember these shoes? คุณจำรองเท้าคู่นี้ได้ไหม Like how much would we have paid for these shoes?คุณยอมที่จะจ่ายเท่าไหร่ครับกับรองเท้าคู่นี้ These are used smelly shoes รองเท้านี่เป็นรองเท้ามือสองนะครับที่อาจจะมีกลิ่นเล็กน้อยนะครับยอมจ่ายเท่าไหร่ว่ากันมา For those of you from Singapore ถ้าบางคนที่มาจากประเทศสิงคโปร์ How much would you pay for those shoes พี่น้องจากสิงคโปร์how much are you willing to pay ก็ยอมจ่ายเท่าไหร่นะครับ Oh you don't have to they don't understand you bro okay are you from Indonesia or Singapore? Oh, Indonesia. ก็อินโดนีเซียยอมจ่ายเท่าไหร่นะครับ How much would you guys pay for those shoes? คุณแบบ100 baht? 100 baht. 100 baht นะครับยอมจ่าย Well, these were actually Michael Jordan's shoes. แต่จริงๆแล้วรองเท้าในภาพนี้เป็นรองเท้าของ Michael Jordan นะครับ
And they sold for $104,000. ก็ตอนที่มีคนซื้อไปนะครับราคา 104,000 หรือ 3.7 ล้านบาท Because value is in the eyes of the beholder. ราคานั้นมันอยู่ที่สายตาของคนที่เป็นเจ้าของมัน How much are you worth today? วันนี้คุณมีค่าเท่าไหร่ครับ Do you not know that your bodies are temples of the Holy Spirit who is in you whom you have received from God? You are not your own. You were bought at a price. Therefore honor God with your bodies. ท่านไม่รู้ว่าร่างกายของท่านนั้นเป็นวิหารของพระวิญญาณบริสุทธิ์ผู้สถิตในท่านซึ่งท่านได้รับจากพระเจ้าท่านไม่ใช่เจ้าของตัวท่านเองพระเจ้าทรงซื้อท่านไว้ด้วยราคาสูงเหตุฉะนั้นจงถวายเกียรติแด่พระเจ้าด้วยร่างกายของท่านเถิด We are valuable in God's eyes ในสายพระเนตรพระเจ้านั้นเราเป็นคนที่มีคุณค่า We were bought at a price เราถูกซื้อด้วยราคาที่สูงค่า But it was God who paid that price แต่ว่าพระองค์ต่างหากเป็นผู้ที่จ่ายราคานั้น And so today we have a perception of ourselves วันนี้นะครับเราต้องรับรู้ตัวตนของเราเองสักใหม่ And sometimes because of the way that we are brought upบางทีนะครับการที่เรานั้นมีภูมิหลังที่เติบโตขึ้นมา Or sometimes because of the world หรือบางครั้งอาจจะเป็นเพราะโลกนี้ We devalue ourselves ทำให้ตัวเราเองนั้นแบบเป็นคนที่แบบเรากลับกายที่จะลดคุณค่าตัวเราเองลง But that's not how God sees us แต่นั่นไม่ใช่หนทางที่พระเจ้ามองดูเรา When God looks at us เมื่อพระเจ้ามองดูเรา He says wow that is my child พระเจ้าบอกว้าวนั่นคือลูกของเรา You are of royaltyคุณแบบเป็นสมาชิกของราชวงศ์เลย You will be heir of everything I have คุณเป็นทายาทสำหรับทุกสิ่งทุกอย่างของเรา Walk that way มองทางนั้น Think that way คิดแบบนั้น Act that way ปฏิบัติแบบนั้น How much are you worth คุณมีค่าเท่าไหร่ We see when he had received the drink Jesus saysIt is finished. With that, he bowed his head and gave up his spirit. Tetelestai. We talked about the word in Greek, tetelestai. Tetelestai, นะภาษากรีก. Tetelestai means it is finished, paid in full. ความหมายคือว่าจ่ายเรียบร้อยแล้วนะครับ. And so when Jesus was on the cross, เมื่อพระเยซูคริสต์นั้นอยู่บนไม้กางเขน. His last words, it is finished. พระองค์กล่าวว่ามันเสร็จสิ้นแล้ว. He stated.That the contract, the debt was paid in full. ก็คือว่าพงนั้นจ่ายแล้วราคาเต็ม As Christians, our value comes not in who we are, but whose we are. ในฐานะคริสเตียนคุณค่าของเราไม่ใช่ว่าเราคือใครแต่เราเป็นของใครต่างหาก We are God's. เราเป็นของพระเจ้า He bought us at a price. พงนั้นซื้อเรามาด้วยราคาที่สูงค่าYou know, you just have to ask yourself today, where do you get your value? คุณต้องถามตัวคุณเองว่าวันนี้คุณค่าของฉันนั้นมาจากที่ไหน From achievements? มาจากความสำเร็จเหรอ From wealth? มาจากแบบทรัพย์สมบัติเหรอ From relationships? มาจากความสัมพันธ์เหรอ From others' opinion of you? หรือว่ามาจากความคิดเห็นของใครบางคนที่มีให้กับคุณ Or sometimes our opinion of ourselves? หรือแม้กระทั่งความเห็นของตัวเราที่มีให้กับตัวเราเอง God is pleading with us.พระเจ้านั้นพึงพอใจเราอย่างมาก For us to see ourselves how he sees us คือที่เราจะมองดูตัวเราเองเหมือนกับที่พระองค์นั้นมองดูเรา The Bible says that God demonstrates his own love for us in this พระคัมภีร์กล่าวว่าพระองค์นั้นทรงแสดงความรักของพระองค์นั้นให้กับเรา That while we were still sinners ในขณะที่เรานั้นอยู่ในบาป Christ died for us พระองค์พระคริสต์นั้นทรงสิ้นพระชนม์เพื่อเราแล้ว God demonstrates his loveFor us, พระองค์นั้นทรงสำแดงความรักของพระองค์นั้นให้กับเรา How much are we worth today? วันนี้คุณมีค่ามากขนาดไหน That's how much we're worth. นี่แหละครับคุณค่าราคาของเรา Jesus dying on the cross. พระเยซูคริสต์สิ้นพระชนม์บนไม้กางเขน If you ever forget how much you're worth, ถ้าคุณหลงลืมแล้วก็คุณมีค่าเท่าไหร่Remember this image in your mind. ขอให้คุณนั้นจดจำภาพนี้ในความคิดของคุณ And don't you dare say I'm not worth anything or God doesn't love me. อย่าได้กล้าแม้กระทั่งพูดว่าฉันไม่ได้มีคุณค่าอะไรพระเจ้าไม่ได้รักฉัน Because who would die for you like that? ใครมีใครบ้างถามจริงที่ยอมตายเพื่อคุณ
ในสภาพนี้ Honestly some of us today our hearts have gotten hard ซื่อตรงนะครับบางคนนะครับมียังมีจิตใจที่แข็งกระด้างอยู่ That we don't feel anymoreเราไม่รู้สึกเมื่อเราเห็นภาพหรือว่ารู้สึกเกี่ยวกับเรื่องนี้อีก That it's been a long time since we've been moved มันเป็นเวลานานขนาดไหนแล้วที่จิตใจของเรานั้นไม่ได้เคลื่อนไหว In our relationship with God ถ้าพูดถึงเรื่องความสัมพันธ์ของเรากับพระเจ้า I've been there ผมเคยอยู่ในจุดนั้น I've been a disciple 38 or so years ก็มากกว่า30ปี There's some years that I did well บางปีผมทำได้ดีAnd some years that I was just not close to God. บางปีผมรู้สึกว่าผมไม่ได้ใกล้ชิดกับพระเจ้า And when I recognize that I'm not close to God, สิ่งที่ทำให้ผมแบบคิดได้นะก็ทำไมผมไม่ได้ใกล้ชิดกับพระเจ้า I get alarmed. ก็คือมันทำให้ผมนั้นรู้สึกตกใจ I get on my knees. ผมคุกเข่าลง And I say, God, where are you? ผมก็เรียกร้องว่าพระเจ้าพวกนั้นทรงอยู่ที่ไหน And I will fast. แล้วผมก็อดอาหาร 1, 2, 3 days.1 2หรือ3วัน to soften my heart เพื่อที่จะทำให้จิตใจของผมนั้นอ่อนโยนลง some of us here today บางคนในพวกเราที่นั่งอยู่ที่นี่ need to get on our knees บางทีอาจจะต้องคุกเข่าลงแล้ว fast อดอาหาร cry out to God เรียกร้องถึงพระเจ้า and ask God to soften your heart once again แล้วขอพระเจ้าในการที่จะทำให้จิตใจของคุณนั้นอ่อนโยนลงอีกครั้งนึง the summary point is that God determined our true valueAnd paid that price on the cross. สรุปประเด็นตรงนี้นะครับพระเจ้ากำหนดคุณค่าในตัวเราและยอมจ่ายราคานั้นด้วยไม้กางเขน Our third was my inheritance. บทเรียนที่3นะครับบทมรดกของเรา The definition of inheritance is something that is or may be inherited, property passing at the owner's death to the heir or those entitled to succeed, legacy. สิ่งที่เป็นหรืออาจสืบทอดมาทรัพย์สินที่ส่งต่อให้ทายาทหรือผู้มีสิทธิ์ได้รับความสำเร็จมรดก We asked and we said there are some things that we need to consider when it comes to inheritance เมื่อเราพูดถึงเรื่องมรดกนะครับมีสิ่งสำคัญที่เราควรจะใคร่ควร What is the inheritance อะไรคือมรดกของเรา How do we obtain it เราจะได้มาอย่างไร And how secure is it และเราจะมั่นใจได้อย่างไรว่าเราจะได้ We started off and we looked at Abraham and the covenant that he made it was a unilateral covenantก็คือเมื่อเราพูดถึงแบบพันธสัญญาที่พระเจ้ามีให้กับอับราฮัม God said whether you keep your end or not I will keep my end พระเจ้าบอกกับอับราฮัมว่าไม่ว่าคุณหรือคนของคุณนั้นจะรักษาคำมั่นสัญญาหรือไม่แต่เราเป็นพระเจ้าที่ยังเป็นคนที่รักษาคำมั่นสัญญาตลอด But we looked at the new covenant แต่เมื่อเรามาดูแบบพันธสัญญา That came into effect when Jesus died มันเกิดขึ้นเมื่อพระเยซูคริสต์นั้นสิ้นพระชนAnd so let me ask this question here. ให้ผมถามคำถามนี้กับพวกคุณ And I want you to see if you have the right answer. แล้วดูว่าคุณจะมีคำตอบที่ถูกต้องหรือเปล่า What is our inheritance? อะไรคือมรดกของเรา You guys remember? จำได้ไหมอะไรคือมรดกของเรา What's our inheritance? Yes. ยกมือครับ Say it louder, bro.That's right. We have our inheritance is actually, and this is another topic, but our inheritance actually, in some ways, have started already. มรดกนะครับที่มอบให้กับเราแล้วนะครับ Because we have God within us already. เพราะอะไรครับพระเจ้านั้นสถิตอยู่กับเราแล้ว And so you're right though. There is an inheritance in heaven, but this inheritance we've already started to live eternity. ก็คือว่าสิ่งที่คุณตอบมาก็ถูกต้องแล้วนะครับเราแม้กระทั่งแบบมีสิทธินะครับในการที่จะดำเนินชีวิตอยู่ที่เป็นนิรันดร์เลย Think about that for a moment ลองคิดถึงเรื่องนี้สักครู่นะครับ You've actually already started eternity คือจริงๆแล้วคุณเริ่มแล้วนะครับว่าชีวิตนิรันดร์ของคุณ Because when you die you're still going to live เพราะว่าอะไรเมื่อคุณจบชีวิตในโลกนี้คุณก็ยังมีชีวิตอยู่ How do we obtain แล้วเราจะได้มาหรือว่าเงื่อนไขมันคืออะไร Our inheritance กับมรดกนี้Guys, remember? มรดกนี้ในสวรรค์มีใครตอบได้ครับเงื่อนไขคืออะไร Anyone raise your hand? มีใครยกมือนะครับ Yes. With Christ, right? กับพระคริสต์นะครับ Clothed with Christ. สวมพระคริสต์นะครับ And how secure is this? เราจะมั่นใจได้ยังไงว่าเราได้รับมรดกนี้ Yes.
sealed by the Holy Spirit ก็คือว่าถูกประทับโดยพระวิญญาณบริสุทธิ์นั่นเอง I have to say class today ผมบอกได้เลยครับห้องเรียนเราวันนี้ You have a good teacher คุณมีครูที่เก่งมากเลย That's just a joke you guys are smart พวกคุณฉลาดนะครับ What is the inheritance it's eternity in heaven how do I obtain it clothed with Christ right how secure is itSealed with the Holy Spirit. And we looked at the different scriptures, right? First Peter talks about this inheritance that could never perish, spoil, or fade. This inheritance is kept in heaven. It says that so Christ and all of us, your children through faith, for all of you who are baptized into Christ, have clothed yourselves with Christ.เมื่อกี้ข้อมพีใน1เปโตรนะครับแล้วก็ในพูดถึงอีกข้อหนึ่งในกาลาเทียบทที่3ข้อ26ถึง9นะครับ Then we talked about this seal right เราพูดถึงตราประทับนี้จำได้ไหมครับ It says here and you were included in Christ when you heard the message of truth the gospel of your salvation when you believed you were marked in him with a seal the promised Holy Spirit who is a deposit guaranteeing our inheritanceUntil the redemption of those who are God's possession, to the praise of His glory. ในพระคริสต์ท่านทั้งหลายก็เป็นเช่นนั้นด้วยคือเมื่อพวกท่านได้ยินสัจวาทาคือข่าวประเสริฐเรื่องความรอดของท่านและวางใจในพระองค์แล้วพวกท่านก็ได้รับประทับตาด้วยพระวิญญาณบริสุทธิ์ตามที่ทรงสัญญาไว้พระวิญญาณนั้นเป็นมัดจำในการรับมรดกของเราจนกว่าคนของพระเจ้าจะได้รับการไถ่เพื่อเป็นการยกย่องพระเกียรติของพระองค์ And so this one passage of scripture ในข้อมพีแค่ข้อนี้นะครับIs already sharing much of what we talked about today. ก็สามารถอธิบายนะครับกับสิ่งที่เราพูดกันวันนี้ You see words like gospel. ในข่าวประเสริฐ Inheritance. มรดก Seal. ตราประทับ Holy Spirit. พระวิญญาณบริสุทธิ์ God's possession. เป็นของพระเจ้า You see it all coming together. สิ่งเหล่านี้มารวมกัน The summary point: Our inheritance is heaven for eternity.With God sealed and protected by the Holy Spirit. สรุปประเด็นตรงนี้นะครับมรดกของเราอยู่บนสวรรค์ที่เป็นนิรันดร์กับพระเจ้าถูกประทับตราปกป้องไว้โดยพระวิญญาณบริสุทธิ์ In Paul's day when anything was sealed with the emperor's signature or his seal stamp ในยุคของเปาโลนะครับเมื่อใดนะครับตราประทับนะครับสินค้าหรืออะไรก็แล้วแต่ตราประทับของกษัตริย์นั้นประทับลงไปแล้ว There was a uniqueseal that only the emperor had แล้วมีแค่แบบตราประทับที่พิเศษนะครับที่เป็นของพระมหากษัตริย์เท่านั้น Do you think anyone that saw some kind of cargo and it had the emperor's seal do you think they would dare even touch that seal ลองจินตนาการถ้ามีสินค้านะครับถูกตราประทับของกษัตริย์นะครับประทับเข้าไปมีใครกล้าที่ไปเปิดดูมั้ย They would probably run away from it บางคนเห็นป๊อปอาจจะต้องวิ่งหนีเลย For fear that somebody might think that they're trying toTamper with it. ก็คือว่าเห็นแล้วเขาจะตกใจกลัวนะว่ามีใครที่จะไปแตะต้องมัน We have God's Spirit. เรามีพระวิญญาณพระเจ้า in us. ในจิตใจของเรา There's no reason to ever fear. ไม่มีเหตุผลอะไรที่เราจะต้องกลัว Satan cannot even touch us. ซาตานแม้กระทั่งไม่สามารถที่จะมาสัมผัสเราได้Sometimes I used to be afraid of the dark when I was a little kid. ตอนเด็กๆนะครับตอนนั้นผมอาจจะกลัวความมืด How many of you guys were afraid of the dark when you were a little kid? มีใครนะครับตอนเด็กๆที่กลัวความมืด When I'd walk into the house and I'd act like there were two or three people with me. ผมแบบเมื่อเดินเข้าบ้านผมแบบเดินเหมือนกับเท่ๆคิดว่ามีใครแบบเดินตามหลังผมมา I would actually change my voice. ก็คือผมก็จะเปลี่ยนเสียงเลย I say, "Hey, Mark, how are you doing?" Oh, I'm doing okay. Hey, Mark, เป็นไงบ้างผมโอเคWhy? Because I was afraid. เพราะอะไรทำอย่างนั้นเพราะผมกลัวครับ But now I'm no longer afraid. ตอนนี้ผมไม่กลัวแล้ว Because God's Spirit is sealed within me. เพราะว่าพระวิญญาณพระเจ้านั้นประทับอยู่ในตัวผม And with you. และพวกคุณทุกคนด้วย We are guaranteed to make it to heaven. สิ่งเหล่านี้นะครับเป็นเครื่องยืนยันว่าเราทุกคนนั้นไปสวรรค์อย่างแน่นอน So we need to relax. เพราะนั้นเราควรที่จะสบายๆนะครับWe need to be at peace. เราควรจะมีสันติสุข We need to be joyful. เราควรจะมีความชื่นบาน Christians need to be the happiest people on earth. คริสเตียนควรเป็นคนที่แบบมีความสุขมากที่สุดในโลก
Sometimes we need to check our face in the mirror. ว่าบางทีนะครับเรามองดูตัวเรามองดูตัวเราที่ในกระจก Sometimes my wife tells me, "Honey, you need to check your face." บางทีแฟนภรรยาผมบอกที่รักลองไปดูหน้าคุณที่กระจกสิ Because sometimes I could tend to be a serious person. บางครั้งนะครับหน้าตาผมอาจจะดูซีเรียส And I have to look at my face in the mirror. เมื่อผมมองดูที่ตัวเองที่กระจก And remind myself to smile. แล้วก็เพื่อจะเตือนผมว่ามันถึงเวลาที่จะต้องยิ้มแล้วนะ We need to be the happiest people on earth. เราควรจะเป็นคนที่มีความสุขมากที่สุดบนโลกนี้ The last and final. ก็ประเด็นสุดท้ายนะครับOur adoption cries Abba Father. เราถูกรับเป็นบุตรเรียกอับบาพ่อ Adoption when we think about adoption versus inheritance. เราพูดถึงเรื่องการรับเป็นบุตรแล้วก็พูดถึงเรื่องมรดกเหมือนกันไหมเหมือนกันเหมือนกัน same but different. So inheritance is what you receive. Adoption gives you the rightTo receive that inheritance. มรดกคือสิ่งที่คุณได้รับการรับเป็นบุตรคือการมอบสิทธิ์ที่คุณจะได้รับมรดก How do we? It says here. It says he was in the world, and at the end, it says he gave the right to become children of God. นะครับในหนังสือยอห์นบทที่หนึ่งนะครับหนึ่งตอนหนึ่งบอกว่าพระองค์ก็จะประทานสิทธิ์ให้เป็นลูกของพระเจ้า We have the right to become children of God. เราได้รับสิทธิ์นะครับในการที่เป็นลูกของพระเจ้า How do we get this right through faith?เราได้สิทธิ์นั้นได้ยังไงโดยผ่านทางความเชื่อนั่นเอง One of the points that I made here was that when someone adopts someone like when a person adopts a child it's really the choice of the parent and not the child มีประเด็นนึงที่ผมพูดนะครับก็คือว่าถ้าพ่อแม่นะครับหรือใครก็ตามรับเด็กคนนึงนะครับเป็นลูกบุญธรรมมันเป็นทางเลือกนะครับเป็นการตัดสินใจของพ่อแม่นั้นไม่ใช่ของเด็ก But later the child has an opportunity to make the decision to love แล้วเมื่อเด็กคนนี้โตขึ้นมานะครับเขาก็มีสิทธิ์ที่จะเลือกในการที่จะรักกับคืนพ่อแม่ But our relationship with God กับความสัมพันธ์ของเรากับพระเจ้า He wants to know that in the beginning พระองค์อยากให้เราทุกคนรู้ว่าตอนเริ่มต้น I'm going to go ahead and skip a few hereWhat is adoption? Who are adopted? What are the effects of the adoption? And how should we respond to the adoption? เราพูดถึง4คำถามที่เราควรไต่ตองการรับเป็นบุตรคืออะไรใครถูกรับเป็นบุตรมีผลอะไรที่เมื่อถูกรับเป็นบุตรเราควรตอบสนองการถูกรับเป็นบุตรอย่างไร So the adoption is legal transfer from one family to another. ความหมายการโยกย้ายที่ถูกต้องตามกฎหมายจากครอบครัวหนึ่งไปสู่อีกครอบครัวหนึ่ง Who are adopted? ใครครับที่ถูกรับเป็นบุตรนั้น We talked about the root being Abraham's covenant เราพูดถึงรากนะครับก็คือว่าพันธสัญญาที่มีให้อับราฮัม The original branches were the Jews ก็คือว่ากิ่งแรกนะครับดั้งเดิมก็คือคนยิว They were broken off so that we Gentiles can be grafted in แต่ถูกตัดออกพวกเขาไม่เชื่อฟังเราในเหมือนกับคนต่างชาติที่ถูกต่อเข้าไป We talked about the olive tree grafting right เราพูดถึงแบบการทําพืชสวนใช่มั้ยครับWhat are the effects of the adoption? มีผลอะไรเมื่อเราถูกรับเป็นบุตร It says here, the Spirit you receive does not make you slaves, so that you live in fear again. Rather, the Spirit you receive brought about your adoption to sonship. เพราะวิญญาณที่ประทานมานั้นจะไม่ทรงประทานให้ท่านเป็นทาสซึ่งทำให้ท่านตกในความกลัวอีกแต่พระวิญญาณจะทรงให้ท่านมีฐานะเป็นบุตรของพระเจ้า We don't have to be a slave again.To fear. เราไม่ต้องเป็นตกเป็นทาสแห่งความกลัวต่อไป When we mess up, เมื่อเราทำผิดพลาด your adoption doesn't get taken away. ก็คือว่าการที่คุณรับเป็นสิทธิ์นั้นก็จะไม่ได้ถูกยกเลิก God is like, it's okay, don't worry about it. พระเจ้าก็บอกไม่เป็นไรไม่เป็นอะไรไม่ต้องกังวลไม่เป็นไร The last one it says, how should we respond to our adoption? ข้อที่4นะครับเราควรตอบสนองการถูกรับเป็นบุตรอย่างไร The Spirit himself testifies with our spirit that we are God's children. Now if we are children, we are heirs. Heirs of God and co-heirs with Christ. If indeed we share in his suffering in order that we may also share in his glory. ตอนท้ายโรมบทที่8นะครับนะก็บอกว่าเราก็เป็นทายาทคือเป็นทายาทของพระเจ้าและเป็นทายาทร่วมกับพระคริสต์เมื่อเราทนทุกข์ทรมานด้วยกันกับพระองค์ก็เพื่อจะได้ศักดิ์ศรีด้วยกันกับพระองค์ด้วย As heirs of God's kingdom ในฐานะที่เป็นทายาท
ในแผ่นดินของพระเจ้า We are actually co-heirs with Christ เราก็เป็นทายาทร่วมกับพระคริสต์ But the Bible says here it has a conditional clause it says if indeed we share in his sufferings แต่ว่าในเงื่อนไขนี้บอกว่าเมื่อเรานั้นร่วมทุกข์กับพระองค์When we strive to live a godly life, เมื่อเรานั้นทำที่ดีสุดในการที่ดำเนินชีวิตในหนทางพระเจ้า there will be opposition. ก็จะมีการต่อต้านมีอุปสรรค Because Satan is trying to destroy God's children. เพราะว่าซาตานนั้นที่จะพยายามที่จะทำลายบุตรของพระเจ้า But we have God's Spirit within us. แต่เรามีพระวิญญาณของพระองค์นั้นสถิตอยู่กับเรา It's powerful. มันเป็นสิ่งที่ทรงพลังมากGod has placed that within us. พระองค์นั้นทรงสถิตอยู่กับเรา And so the summary point here, I shared this picture. Remember that my daughter, when she was young, I loved her, but it wasn't until later that she chose to love me back. ภาพนี้ผมดูนะครับตอนที่เขาเล็กๆนะครับก็เมื่อโตขึ้นมาเป็นลูกสาวนะครับลูกก็มีทางเลือกนะครับในการที่ตอบสนองที่จะรักผมกลับคืน And so as disciples, as Christians, นี่เป็นชีวิตของการเป็นสาวกWhen we were first baptized into Christ, เมื่อตอนที่เราบัพติศมาใหม่ๆในพระคริสต์ we made a decision to love God. เราตัดสินใจในการที่รักพระเจ้า God wants to know, do you still love Him the same way? พระองค์ก็จะถามเราว่าเรายังรักพระองค์นั้นเหมือนวันแรกๆหรือเปล่า What we call first love. เรียกว่า first love รักดั้งเดิมนั่นเอง And so in closing, สรุป God has had a plan from the beginning.พระเจ้ามีแผนงานตั้งแต่ต้น For hundreds of thousands of years เป็นร้อยๆพันๆปีเลย God has seen this group of people พระเจ้ามองเห็นกลุ่มคนกลุ่มนี้ Before you were even born แม้กระทั่งก่อนที่คุณจะเกิดด้วย God has seen you พระเจ้าได้มองเห็นคุณ And God is waiting for each one of us พระเจ้ารอคอยพวกเราทุกคน In heaven บนสวรรค์He provided a gospel so that we could understand salvation. พระองค์นั้นทรงแบบจัดเตรียมนะครับข่าวประเสริฐ He created เพื่อที่คุณจะได้รับความรอด He created true value by dying on the cross. พระองค์นั้นแบบทรงแบบสร้างคุณค่าที่แท้จริงนะครับเพื่อให้คุณเห็นโดยที่พระองค์นั้นเสด็จไปที่ไม้กางเขน He has eternal life with him waiting for us. พระองค์นั้นเตรียมชีวิตนิรันดร์กับพระองค์นั้นเพื่อเรา And he gives us the right to choose him.And to love him. แล้วพระเจ้าให้สิทธิ์นะครับในการที่เราเลือกที่จะรักพระองค์นั้นกลับคืน God desires you. God desires you. พระเจ้าปรารถนาพวกเราทุกคน Let's desire him back. ให้เรานั้นมีความปรารถนาที่จะรักพระองค์กลับคืนด้วยเช่นกัน Amen. Amen. Next month, we're going to do a series on the book of Ruth.เดือนหน้านะครับเราจะทำซีรีส์ในหนังสือเอสเตอร์นะครับหนังสือรูทนะครับ And we're going to be focusing on this term called Hesed love Hesed Just say Hesed ชื่อ Hesed love นะครับคุณชื่อ Hesed yeah Hesed So let's have a word of let's have a response is that what we're doing right now let's have a